불안은 이름 없는 바람처럼 찾아온다. 잡히지도 않고 멈추지도 않지만 마음을 흔들며 삶 전체를 무겁게 만든다. 아침에 눈을 뜰 때부터 밤을 맞이하는 순간까지 우리는 불안이라는 그림자를 동행으로 삼고 살아간다. 가진 것을 잃을까 두려워하고 가지지 못한 것을 갈망하며 오지 않은 미래를 앞당겨 걱정한다. 불안을 다스리지 못하면 마음은 더 깊은 늪에 빠지고 삶은 더욱 가라앉는다. 그러나 불안을 다스릴 수 있다면 삶은 놀라울 만큼 가벼워진다. 삶을 짓누르는 짐의 대부분은 눈에 보이지 않는다. 무거운 돌덩이가 아니라 내 안에서 불어나고 쌓이는 불안이 그 짐의 본질이다. 보이지 않으니 더 크고 붙잡을 수 없으니 더 두렵다. 불안을 줄이기 위해 사람들은 무언가를 더 얻으려 하고, 더 쌓으려 하고, 더 앞당기려 한다. 하지만 그것은 불안을 잠시 달랠 뿐, 끝내는 더 큰 무게가 되어 돌아온다. 불안을 다스린다는 것은 불안을 없애는 일이 아니다. 사라지지 않을 그림자를 나의 삶 속에 길들이고 그 무게를 가볍게 만드는 일이다. 그 길은 갑작스러운 비법이 아니라 오랜 세월 전해져 내려온 지혜 속에 있다. 불안을 다스리는 5가지 지혜. 첫째, 불안의 뿌리를 직시하라. 불안은 언제나 뿌리를 가지고 있다. 결핍에서, 집착에서, 두려움에서 자라난다. 그러나 사람은 뿌리를 외면한 채 불안을 없애려만 한다. 덮어두려 할수록 불안은 더 깊이 파고든다. 자기 안을 비추는 거울 앞에 서서 무엇이 나를 흔들고 있는지 묻는 순간 불안은 실체를 드러낸다. 어둠 속에서 막연히 커져 있던 그림자는 얼굴을 드러내는 순간 힘을 잃는다. 두려움은 무지를 먹고 자란다. 둘째, 균형을 회복하라. 삶이 기울어질 때 불안은 틈새를 타고 들어온다. 욕망이 지나치면 불안은 늘 따라붙고, 비교가 끊이지 않으면 마음은 끝없이 흔들린다. 균형을 잃으면 작은 일에도 마음은 크게 흔들리고, 균형을 세우면 큰일 앞에서도 무너지지 않는다. 균형은 욕망을 버린 자리에 피어나는 만족이고, 더 많은 것을 좇는 대신 지금의 분량을 받아들이는 힘이다. 균형이 선 자리는 바람에도 흔들리지 않는 기둥이 된다. 만족할 줄 아는 사람은 가난해도 부유하다. 셋째, 현재에 머물러라. 불안은 언제나 시간의 경계에서 자라난다. 과거는 이미 지나갔고 미래는 아직 오지 않았는데 마음은 그 사이에 머물지 못한다. 이미 끝난 일을 붙잡아 후회하고 아직 오지 않은 일을 끌어와 괴로워한다. 그러나 삶은 오직 지금에만 존재한다. 한 걸음을 내디딜 때 그 걸음에 온전히 깨어있는 것, 그것이 불안을 약화시킨다. 지금 이 순간에 머무는 사람은 삶을 단순하게 만들고 단순함 속에서 평온을 얻는다. 어제는 지나갔고 내일은 아직 오지 않았다. 오직 오늘만이 우리의 것일 뿐이다. 넷째, 관계 속에서 비워라. 많은 불안은 타인의 시선 속에서 커진다. 인정받지 못할까 두려워하고 남보다 뒤처질까 불안해한다. 그러나 남의 마음은 내가 어찌할 수 없는 것이며 그 시선을 좇을수록 불안은 깊어진다. 관계는 지나치게 매달릴수록 무겁고 적당히 비울수록 가벼워진다. 기대를 덜어내면 흔들림도 줄어들고 비워낸 자리에는 평온이 찾아온다. 타인의 시선보다 내 마음의 중심을 따르는 순간 불안은 힘을 잃는다. 남에게 기대는 자는 늘 흔들린다. 다섯째, 스스로에게 귀 기울여라. 세상은 끊임없이 더 가지라, 더 앞서라, 더 높이 오르라 속삭인다.
그 소리를 좇을수록 불안은 커지고 내면의 목소리는 작아진다. 그러나 귀를 기울여야 할 곳은 바깥이 아니라 안이다. 자기 안에서 들려오는 목소리를 따라갈 때 삶은 단단해지고 불안은 조용히 가라앉는다. 행복은 타인의 인정보다 내 안의 평온에서 비롯된다. 자기 자신과 화해한 사람은 외부의 소란에도 흔들리지 않는다. 행복은 우리 자신 안에 있다. 불안은 쉽게 사라지지 않는다. 그러나 다루는 법을 알게 되면 삶은 전혀 다른 빛을 띈다. 길을 걸을 때 어깨에 얹힌 짐처럼 무겁던 불안이 언젠가 발자국 옆에 스쳐가는 그림자처럼 가볍게 지나가게 된다. 사람의 마음은 바람 앞에 촛불과 같다. 작은 바람에도 흔들리고 예상치 못한 순간에 꺼질 듯 위태롭다. 불안은 바로 그 바람이다. 눈에 보이지 않지만 삶 전체를 흔들어 놓는다. 현실보다 더 큰 무게를 지닌 것은 언제나 내 안에서 자라나는 불안이다. 불안은 눈앞의 사건보다 더 큰 두려움으로 다가온다. 작은 실패가 인생 전체를 무너뜨릴 것처럼 보이고 작은 시선이 존재 전체를 부정하는 것처럼 느껴진다. 실제의 크기보다 불안을 통해 바라본 세상은 훨씬 과장되어 다가온다. 그래서 삶을 지켜내려면 먼저 불안이 만들어내는 거울을 조심해야 한다. 거울에 비친 모습은 현실이 아니라 왜곡된 그림자일 때가 많다. 어떤 이는 불안을 달래기 위해 더 많은 것을 움켜쥔다. 재산을 쌓고 지위를 얻으면 안심할 수 있으리라 믿는다. 그러나 소유는 결코 불안을 없애지 못한다. 오히려 더 많이 가진 만큼 잃을까 두려움도 커진다. 불안은 외부의 물질로는 채워지지 않는 마음의 빈자리를 붙잡고 있기 때문이다. 탐욕은 채울 수 없는 독이다. 채우려 할수록 더 갈망하게 되고 갈망은 불안을 끊임없이 키운다. 비교 또한 불안을 자라게 한다. 남보다 뒤처질까 하는 두려움은 마음을 끊임없이 흔든다. 위를 보면 부족함이 보이고 아래를 보면 잠시 우월감이 스치지만 그 어디에도 평온은 없다. 비교 속에서 사는 삶은 늘 흔들리는 땅 위에 세워진 집과 같다. 겉으로는 단단해 보일지 몰라도 작은 진동에도 무너질 수밖에 없다. 남과 자신을 견주기 시작하면 행복은 이미 떠나버린다. 비교에서 벗어날 때만 자기만의 길을 걸을 수 있다. 불안은 때로 미래라는 이름으로 찾아온다. 아직 오지 않은 일, 일어나지도 않은 사건이 마음을 붙잡아 흔든다. 내일을 준비하는 것은 지혜이지만 내일을 앞당겨 걱정하는 것은 어리석음이다. 불확실한 그림자를 붙잡으려다 보면 현재의 힘을 모두 잃게 된다. 걱정은 내일의 문제를 해결하지 못하고 오늘의 힘만 앗아간다. 현재에 집중하지 못하는 사람은 늘 불확실성에 휘둘리며 오늘을 잃는다. 타인의 시선 또한 불안을 키운다. 다른 사람의 인정에 매달릴수록 삶은 불안정해진다. 시선은 언제나 바람처럼 바뀌고 평가는 상황에 따라 흔들린다. 변하는 것에 내 삶을 의지하면 나 또한 끝없이 흔들린다. 마음의 중심은 타인이 아니라 자기 자신에게 있어야 한다. 스스로에게 충실한 사람은 결코 남의 평가에 무너지지 않는다. 불안은 억누를수록 강해지고 회피할수록 집요해진다. 삶의 지혜는 불안을 없애는 데 있지 않다. 불안이 자라나는 토양을 바라보고 그것을 길들이는 법을 배우는 데 있다. 뿌리를 직시하고 욕망의 균형을 세우며 미래를 앞당기지 않고 타인의 눈에서 벗어나 자기 중심을 지킬 때 불안은 더 이상 삶을 지배하지 못한다. 불안은 보이지 않는 실체지만 언제나 마음을 짓누르는 무게로 다가온다.
작은 일에도 크게 흔들리는 것은 현실이 크기 때문이 아니라 내 마음이 이미 불안으로 가득 차 있기 때문이다. 같은 일을 겪어도 누군가는 담담히 지나가고 누군가는 무너진다. 그 차이는 상황에 있지 않고 불안을 다루는 방식에 있다. 불안이 커지면 시선은 점점 안쪽이 아니라 바깥으로만 향한다. 주변의 말과 행동에 예민해지고 남의 표정 하나에도 마음이 요동친다. 스스로의 중심을 잃고 타인의 눈빛에 기대어 살면 불안은 끊임없이 자라난다. 타인의 시선이 곧 나의 무게가 되고 그 무게가 곧 삶의 짐이 된다. 그러나 오래된 지혜는 사람의 중심이 밖이 아니라 안에 있다고 가르쳐 왔다. 바깥의 불안정한 평가보다 내 안의 고요한 목소리를 따라갈 때 비로소 흔들리지 않는 땅 위에 서게 된다. 자신을 지배하지 못하는 자는 결코 자유로울 수 없다. 불안은 또한 지나친 생각에서 비롯된다. 머릿속에서 수없이 시뮬레이션을 돌리고 일어나지도 않은 사건을 상상하며 스스로를 괴롭힌다. 과도한 사유는 지혜가 아니라 불안의 씨앗이 될 때가 많다. 삶을 살아가는 데 필요한 것은 명확한 판단이지 끝없는 상상이 아니다. 한 발자국 내딛기 전부터 수십 발자국 뒤의 그림자를 그리다 보면 결국 현재의 힘조차 잃게 된다. 걱정은 고통의 그림자를 미리 당기는 것과 같다. 사람은 불안을 피하기 위해 무언가를 붙잡으려 한다. 더 높은 자리를 오르고 더 많은 재산을 모으며 더 많은 사람에게 인정받으려 한다. 그러나 그것은 불안을 잠시 덮는 것일 뿐 근본을 해결하지 못한다. 오히려 잡을수록 더 잃을까 두려워지고 더 많은 것을 가질수록 더 쉽게 흔들린다. 소유가 늘어날수록 불안도 늘어난다는 역설을 누구나 경험한다. 비움이 없는 채움은 결국 불안을 자라나게 한다. 비움은 결핍이 아니라 자유의 시작이다. 불안을 이겨내기 위해서는 반드시 자기 안의 목소리를 들어야 한다. 외부에서 들려오는 수많은 소리에 매몰되면 내 안의 소리는 점점 작아지고 끝내는 들리지 않게 된다. 그러나 내면의 목소리는 언제나 그 자리에 있다. 가장 조용한 순간에 가장 고요한 마음으로 귀를 기울일 때 들려온다. 세상의 모든 기준이 흔들려도 자기 안에서 길을 찾는 사람은 무너지지 않는다. 세상은 끊임없이 너에게 다른 무엇이 되라 속삭인다. 그러나 자신으로 남아있는 것이 가장 위대한 성취다. 불안은 눈앞의 사건이 아니라 마음의 깊은 곳에서 피어난다. 그것을 억누르려 하지 않고 바라볼 때 조금씩 힘을 잃는다. 삶은 언제나 불안과 함께 흘러가지만 그 불안에 휘둘리지 않는 법을 배울 때 한 걸음 더 단단해진다. 단단해진 마음은 더 이상 작은 파도에 흔들리지 않고 커다란 폭풍 속에서도 제 길을 찾아간다. 불안은 마음속에서 자라는 그림자다. 그리고 그 그림자의 가장 깊은 뿌리에는 욕망이 있다. 더 가지려는 마음, 더 높이 오르려는 마음, 더 인정받으려는 마음이 불안을 끊임없이 키운다. 욕망은 불안을 먹고 자라며 불안은 다시 욕망을 자극한다. 이 두 가지는 서로를 키우며 끝없는 고리를 만들어낸다. 사람은 부족하다는 생각이 들 때마다 더 많이 가지려 한다. 가진 것이 많아도 불안은 줄지 않는다. 오히려 잃을까 두려움이 늘어나며 마음은 더 무거워진다. 삶을 안정되게 만들기 위해 채우려 하지만 그 채움이 곧 또 다른 불안의 씨앗이 된다. 욕망은 만족을 알지 못하고 만족하지 못한 마음은 끝없는 불안에 사로잡힌다. 더 많은 것을 손에 넣어야 평온을 얻을 수 있으리라 믿지만 사실은 더 멀리 불안을 끌어들이는 셈이다. 욕망은 비교를 불러온다.
남이 가진 것을 보며 자신이 더 적다고 느끼는 순간 불안은 커진다. 더 좋은 집, 더 큰 재산, 더 높은 지위, 눈에 보이는 것은 끝없이 이어지고 그 끝을 따라가려는 마음은 늘 불안하다. 비교는 만족을 앗아가고 만족이 사라진 자리에 불안이 자리한다. 자신의 삶과 타인의 삶을 비교하는 순간 평온은 떠나고 불안이 찾아온다. 타인의 기준이 내 삶의 기준이 되는 순간 내 삶은 결코 안정을 가질 수 없다. 또한 욕망은 조급함을 만든다. 더 빨리 얻어야 한다는 생각은 마음을 몰아붙이고 그 과정에서 불안은 끝없이 자란다. 사람은 기다림을 잊고 성급히 달려가지만 성급한 걸음은 오히려 무너짐을 불러온다. 욕망이 커질수록 속도는 빨라지고 속도가 빨라질수록 불안은 더 깊어진다. 성급한 발걸음은 불안을 불러오고 불안은 결국 길을 잃게 만든다. 욕망에 휘둘리는 사람은 달리지만 어디에도 도착하지 못한다. 불안에서 벗어나기 위해서는 채우는 것이 아니라 비워야 한다. 그러나 많은 이들은 비움을 결핍으로 오해한다. 비움은 결핍이 아니라 자유다. 더 이상 불필요한 것을 붙잡지 않아도 된다는 해방감이 그 안에 있다. 손에 쥔 것을 놓을 때 잃을까 두려워하는 불안 또한 사라진다. 무언가를 내려놓을 때 마음은 가벼워지고 불안은 힘을 잃는다. 욕망을 줄이는 것은 세상을 등지는 것이 아니다. 오히려 세상을 있는 그대로 바라보게 만든다. 욕망이 덮어놓은 안개가 걷히면 삶의 본질이 드러난다. 사람은 단순한 것에서 더 깊은 충만을 발견하고 작은 것에서 오히려 큰 기쁨을 느낀다. 그 순간 불안은 설 자리를 잃는다. 욕망은 늘 새로운 것을 요구하지만 마음은 단순함 속에서 평온을 찾는다. 단순함은 부족함이 아니라 본질로 돌아가는 길이다. 집착과 갈망이 줄어들면 불안도 줄어든다. 삶을 무겁게 짓누르던 그림자는 단순한 한 걸음 속에서 가볍게 사라진다. 사람은 시간 속에 살지만 정작 지금을 사는 경우는 드물다. 이미 지나간 과거를 붙잡아 후회하고 아직 오지 않은 미래를 끌어와 걱정한다. 그 사이에 불안은 자란다. 존재하지 않는 과거와 미래가 마음을 차지하면서 유일하게 존재하는 현재는 점점 비워진다. 과거는 이미 지나가고 되돌릴 수 없는 영역이다. 그러나 사람은 후회 속에서 끊임없이 과거를 불러온다. 한 번의 실수를 떠올리며 모든 가능성을 스스로 닫아버리고 이미 끝난 상처를 계속 헤집으며 불안을 키운다. 되돌릴 수 없는 것에 매달리는 순간 현재는 과거의 그림자에 묻혀 사라진다. 과거를 붙잡는 자는 2번 죽는다. 한 번은 그때 죽고 또 한 번은 지금 죽는다. 과거는 배움의 교훈일 수는 있지만 현재의 짐이 되어서는 안 된다. 미래 또한 아직 오지 않았다. 그러나 사람은 다가오지 않은 일을 미리 불러내어 걱정한다. 수많은 가능성을 머릿속에 쌓아두고 그 가능성 하나하나가 현실이 될까 두려워한다. 그러나 미래는 아직 그림자일 뿐이고 지금 이 순간만이 실제다. 미래에 대한 두려움은 현재의 힘을 빼앗는다. 다가오지 않은 시간을 끌어와 불안에 휘둘리는 것은 오늘의 삶을 스스로 비워내는 일이다. 현재에 머무는 것은 단순한 말처럼 들리지만 가장 어려운 과제다. 마음은 늘 과거나 미래로 달아나려 한다. 그러나 호흡 하나에 집중하고 발걸음 하나에 머무는 순간 삶은 선명해진다. 그 짧은 순간에만 불안은 자취를 감춘다. 사람은 지금을 살지 않는 한 결코 평온을 얻지 못한다. 오늘을 살지 않는 사람은 결코 내일을 준비할 수 없다.
미래는 오늘의 연속일 뿐이며 오늘을 잃으면 내일 또한 사라진다. 시간 속의 불안은 사람을 조급하게 만든다. 빨리 성취해야 한다는 압박, 남들보다 늦어서는 안 된다는 두려움이 마음을 몰아붙인다. 그러나 시간은 누구의 것도 아니며 비교의 기준이 될 수도 없다. 각자의 걸음에는 각자의 시간이 흐른다. 조급함을 내려놓을 때 비로소 자신만의 시간이 열린다. 성급함은 시간을 단축하지 않고 오히려 더 길게 만든다. 조급한 마음은 시간을 앞당기지 못하고 오히려 불안만 늘려놓는다. 과거와 미래는 결국 하나의 교훈을 준다. 아직 존재하지 않는 것에 마음을 내어주는 한 삶은 언제나 흔들린다. 현재라는 좁은 문을 통과할 때만 비로소 평온을 얻을 수 있다. 눈앞의 한순간에 집중할 때 불안은 힘을 잃는다. 사람의 마음을 가장 크게 흔드는 것은 타인과의 관계다. 눈빛 하나, 말 한마디, 작은 평가가 마음을 요동치게 만든다. 관계는 삶의 기쁨을 주기도 하지만 동시에 불안을 가장 깊이 자라게 하는 토양이 되기도 한다. 누군가의 인정이 곧 나의 가치가 되고 누군가의 외면이 곧 나의 실패처럼 느껴질 때 마음은 쉽게 무너진다. 사람은 본능적으로 인정받고 싶어 한다. 그러나 인정의 기준은 언제나 변한다. 어제의 칭찬이 오늘의 비난으로 바뀌고 오늘의 존경이 내일의 무관심으로 바뀐다. 변덕스러운 시선에 기대어 서 있는 한 삶은 끊임없이 흔들린다. 타인의 평가에 기대는 자는 바람 위에 집을 짓는 것과 같다. 흔들리는 바람에 의지하는 집이 무너지듯 남의 평가에 기대는 삶은 결코 평온할 수 없다. 비교 역시 관계 속에서 자라난다. 누군가 앞서 나가는 모습을 보며 자신이 뒤처졌다고 느끼는 순간 불안은 커진다. 가까운 친구조차 비교의 대상이 되면 우정 속에서도 마음은 평온하지 않다. 비교는 곧 불안의 씨앗이고 관계를 무겁게 만드는 굴레다. 타인과 자신을 저울질하는 순간 행복은 이미 떠난다. 관계 속에서 비교를 멈추지 않는 한 서로의 거리는 점점 멀어지고 불안은 깊어진다. 또 다른 불안의 근원은 기대다. 사람은 관계 속에서 기대를 품고 그 기대가 충족되지 않을 때 불안과 실망이 동시에 찾아온다. 기대는 상대가 아닌 내 마음이 만들어낸 환상일 뿐인데 그 환상에 집착할수록 불안은 커진다. 상대가 나를 이해해 주기를, 항상 내 편이 되어 주기를 바라는 마음은 결국 좌절을 낳는다. 기대가 크면 불만도 커진다. 기대가 적을수록 관계는 가볍고 가벼운 관계는 불안을 덜어낸다. 관계 속에서 사람은 자주 자신을 잃는다. 타인에게 맞추느라 진짜 마음을 감추고 비위를 맞추며 살아간다. 그러나 자신을 잃은 관계는 오래 갈 수 없다. 스스로의 중심을 지키는 사람만이 관계 속에서도 흔들리지 않는다. 타인을 존중하되 자신을 버리지 않는 태도가 불안을 줄인다. 자기 자신을 잃는 것보다 더 큰 불행은 없다. 관계는 삶의 중요한 일부지만 그것이 나를 지배하게 해서는 안 된다. 인정에 목매달고 비교에 흔들리고 기대에 얽매일수록 마음은 불안해진다. 그러나 관계 속에서 중심을 세울 때 마음은 무너지지 않는다. 바람이 불어도 뿌리를 가진 나무처럼 관계 속에서도 단단함을 잃지 않는 것이다. 고독은 많은 이들에게 두려움의 이름으로 다가온다. 홀로 있는 순간 마음은 낯선 공허와 마주한다. 그 공허는 쉽게 불안으로 변한다. 사람은 누군가와 함께 있을 때보다 혼자일 때 더 많은 생각에 사로잡히고 그 생각이 끝내 자신을 괴롭히기도 한다. 그러나 고독은 단순히 외로움이 아니다. 제대로 마주하면
고독은 불안을 잠재우는 가장 깊은 공간이 된다. 사람은 끊임없이 관계 속에서 살아간다. 그러나 관계가 늘 평온을 주는 것은 아니다. 오히려 많은 경우 관계 속에서 더 큰 불안이 싹튼다. 타인의 말과 시선에 흔들리다 지쳐버리고 끝없는 기대와 비교에 스스로를 잃는다. 고독은 그런 소란에서 벗어나 자기 자신으로 돌아가는 길이다. 고독을 피하지 않고 맞이하는 순간 마음은 낯설게 느껴지던 불안과 다른 얼굴을 발견한다. 홀로 있을 때 자신을 지킬 수 있어야 함께할 때도 자유로울 수 있다. 고독을 두려워하는 이유는 마음이 채워지지 않은 공백을 불안으로 해석하기 때문이다. 그러나 그 빈 공간을 채우려 하지 않고 그대로 두면 오히려 고요가 찾아온다. 불안을 없애려 할수록 커지지만 고독을 받아들일수록 불안은 힘을 잃는다. 혼자 있는 순간은 나 자신과 대화할 수 있는 기회이자 외부의 소음에서 벗어나 내면을 바라보는 시간이다. 고독은 자신과의 대화가 깊어지는 순간 시작된다. 고독 속에서 사람은 비로소 자신이 누구인지 묻는다. 세상이 요구하는 수많은 역할과 가면을 내려놓고 가장 본래의 모습과 마주하게 된다. 이 과정은 쉽지 않다. 오래 외면해온 자신과 마주할 때 불안은 더욱 짙게 다가오기 때문이다. 그러나 그 불안은 마주해야만 줄어든다. 고독을 견디는 힘은 결국 자신을 온전히 받아들이는 힘과 같다. 고독을 견디는 자는 세상을 지배한다. 많은 이들은 고독을 피해 소란으로 들어간다. 사람들과 끊임없이 어울리며 바쁘게 움직이며 혼자가 되는 순간을 두려워한다. 그러나 고독을 피할수록 불안은 그림자처럼 따라온다. 외부의 소란은 잠시 불안을 잊게 하지만 소란이 끝나면 불안은 더 크게 밀려든다. 오히려 조용한 고독 속에서 불안을 직면할 때 마음은 조금씩 단단해진다. 고요 속에서만 불안은 그 진짜 얼굴을 드러낸다. 고독은 불안을 피하기 위한 도피가 아니다. 고독은 불안을 넘어서는 문이다. 혼자 있는 순간을 두려워하지 않고 오히려 자신을 찾는 기회로 삼는 자는 어떤 상황에서도 흔들리지 않는다. 타인의 소란이 멈춘 자리에서 들려오는 내면의 목소리는 가장 확실한 길잡이가 된다. 삶의 길 위에서 불안은 언제나 그림자처럼 따라붙는다. 완전히 없앨 수는 없지만 다루는 법을 알면 그 그림자는 더 이상 삶을 지배하지 못한다. 불안을 다루는 지혜는 단순한 생각의 전환이 아니라 몸과 마음으로 익히는 실천이다. 말로만 이해하는 지혜는 흔들림 앞에서 쉽게 무너진다. 그러나 작은 습관과 태도에 새겨진 지혜는 폭풍 속에서도 꺼지지 않는 등불이 된다. 사람은 종종 불안을 억누르려 한다. 그러나 억눌린 불안은 더 깊은 곳에서 힘을 모아 다시 튀어오른다. 억압이 아니라 다루는 법, 밀어내는 것이 아니라 끌어안는 법이 필요하다. 불안을 무조건 부정하기보다 불안을 삶의 일부로 받아들이며 길들이는 것이 실천적 지혜의 시작이다. 가장 먼저 필요한 것은 호흡을 다스리는 태도다. 호흡은 단순한 생리적 기능이 아니라 마음과 직결된 다리다. 불안이 깊어질수록 호흡은 거칠어지고 호흡이 거칠어지면 불안은 더 커진다. 그러나 호흡을 고르게 가져가면 마음도 서서히 가라앉는다. 눈앞의 파도가 아무리 거세도 호흡을 다스리는 순간 물결은 조금씩 잔잔해진다. 호흡을 다스리는 자는 마음을 다스린다. 작은 호흡 하나가 삶의 무게를 바꾸는 힘이 된다. 두 번째는 몸을 움직이는 습관이다. 불안은 마음에서 자라지만 그 불안은 몸에 새겨진다. 어깨가 움츠러들고 시선은 아래로 떨어지고
걸음은 무거워진다. 그러나 의식적으로 몸을 펴고 움직일 때 불안은 조금씩 힘을 잃는다. 걸음을 내딛는 행위, 땀 흘리는 노동, 단순한 산책조차도 불안을 몰아내는 힘이 된다. 몸은 마음의 그릇이자 통로이기 때문에 몸을 움직이는 습관은 곧 마음을 치유하는 행위다. 세 번째는 말을 가볍게 하는 지혜다. 불안이 큰 사람일수록 말은 무겁다. 필요 이상으로 자기 사정을 드러내거나 불안을 감추려 더 큰 소리를 내기도 한다. 그러나 불안은 말로 줄어들지 않는다. 오히려 말을 쏟아낼수록 불안은 더 확장된다. 말은 다스려야 하고 침묵은 때때로 가장 강력한 실천이 된다. 불필요한 말은 불안을 늘린다. 침묵은 마음을 단단히 붙든다. 말을 비우는 순간 불안은 덜어지고 침묵은 마음을 지키는 울타리가 된다. 네 번째는 작은 일상에 집중하는 힘이다. 불안이 커지는 이유는 늘 크고 막연한 것에 시선을 빼앗기기 때문이다. 그러나 사람은 작은 일에 몰입할 때 가장 큰 평온을 느낀다. 정원을 가꾸는 일, 책 한 권을 곱씹는 일, 차를 끓이는 단순한 행위, 이런 일상적 행위에 집중하는 순간 불안은 스스로 설 자리를 잃는다. 삶의 무게는 커다란 사건이 아니라 작은 순간에서 가벼워진다. 위대한 일은 작은 일을 사랑하는 마음에서 시작된다. 다섯 번째는 자기 내면을 기록하는 습관이다. 불안은 머릿속에서만 맴돌 때 더 커진다. 그러나 종이에 적히는 순간 형태를 드러내고 형태를 드러낸 불안은 더 이상 막연한 괴물이 아니다. 글은 불안을 밖으로 꺼내는 통로이고 기록은 불안을 길들이는 가장 단순하면서도 강력한 도구다. 글을 쓰는 것은 혼란을 밖으로 내보내는 일이다. 내면의 혼란이 글이 되는 순간 마음은 다시 비워지고 정리된다. 여섯 번째는 자연과 가까이 하는 삶이다. 자연은 인간의 불안을 흡수하는 가장 오래된 치유자다. 숲의 나무는 흔들리면서도 뿌리를 지키고 바다는 폭풍을 맞으면서도 결국 고요로 돌아간다. 자연의 질서와 순환을 마주할 때 불안이 얼마나 작은 파동에 불과한지 깨닫게 된다. 인간의 불안은 자연 앞에서 늘 작아진다. 자연은 결코 서두르지 않지만 모든 것을 이룬다. 자연의 리듬을 따르는 순간 조급한 불안은 조금씩 사라진다. 일곱 번째는 타인과의 관계에서 경계를 세우는 지혜다. 불안은 타인에게 지나치게 기대거나 타인의 시선을 지나치게 의식할 때 커진다. 그러나 관계 속에서 건강한 거리를 유지하면 불안은 줄어든다. 친밀함 속에서도 자신을 잃지 않고 거리 속에서도 외롭지 않을 수 있다. 경계를 세운다는 것은 단절이 아니라 자신을 지키는 최소한의 울타리를 만든다는 의미다. 여덟 번째는 스스로에게 너그러워지는 태도다. 불안은 종종 자기 비난에서 시작된다. 충분히 잘하지 못했다는 생각, 더 노력해야 한다는 압박이 스스로를 몰아붙인다. 그러나 스스로를 끝없이 비판하는 사람은 불안에서 벗어나지 못한다. 자기 자신을 너그럽게 받아들일 때 불안은 점점 힘을 잃는다. 자기 자신을 사랑하는 것은 평생의 낭만의 시작이다. 자기를 인정하지 못하면 어떤 상황에서도 불안은 따라온다. 아홉 번째는 일의 흐름에 자신을 맡기는 힘이다. 사람은 통제할 수 없는 것을 붙잡으려 할 때 불안이 커진다. 그러나 흐름에 자신을 맡길 때 불안은 점점 줄어든다. 노력할 것은 노력하고 내려놓아야 할 것은 내려놓는 태도, 이런 단순한 균형이 불안을 길들이는 힘이 된다. 열 번째는 신뢰할 대상을 찾는 일이다. 그것이 신일 수도 있고 자연일 수도 있으며 어떤 확고한 가치일 수도 있다.
불안은 흔들리는 것에서 자라지만 신뢰는 흔들림 속에서 마음을 붙잡는다. 스스로보다 더 큰 질서가 있다는 믿음은 불안을 무력화한다. 신뢰는 결국 삶을 단단히 세우는 토대다. 삶에서 불안을 완전히 제거할 수는 없다. 그러나 일상의 작은 실천들이 쌓이면 불안은 더 이상 삶을 짓누르지 못한다. 불안은 여전히 곁에 머물겠지만 이제는 삶을 지배하는 힘이 아니라 함께 걸어가는 그림자가 된다. 사람은 누구나 불안을 품고 산다. 그것은 삶의 일부이자 인간 존재의 그림자다. 그러나 그 불안이 삶 전체를 짓누르도록 두지 않는 것, 그것이야말로 삶을 지켜내는 길이다. 긴 여정을 돌아보면 불안은 언제나 다른 이름으로 다가왔다. 두려움, 조급함, 집착, 외로움. 그러나 그것을 바라보고 다루는 순간 불안은 더 이상 짐이 아니라 하나의 동반자가 된다. 불안을 넘어선 사람은 세상을 다르게 본다. 흔들리는 현실 속에서도 중심을 잃지 않고 무너질 듯한 순간에도 다시 일어선다. 그들에게 불안은 더 이상 덮쳐오는 폭풍이 아니라 걸음을 단단히 만드는 바람이다. 마음을 지배하는 자만이 진정한 주인이다. 내면의 주인이 될 때 외부의 혼란은 더 이상 두려움이 되지 않는다. 삶은 완벽하게 안전한 길이 없다. 언제든 변수가 찾아오고 계획은 흔들리며 예상치 못한 일이 일어난다. 그러나 그 속에서 평온을 유지하는 사람은 다른 빛을 품는다. 그 빛은 화려하지 않지만 조용히 오래 지속된다. 그 빛은 외부의 불확실성 속에서도 흔들리지 않는 마음에서 비롯된다. 불안을 마주하고 길들인 사람은 삶을 더욱 단순하게 살아간다. 더 많은 것을 붙잡으려 하지 않고 더 앞서가려 애쓰지 않는다. 단순한 하루, 작은 기쁨 속에서 충만을 느낀다. 그 단순함이야말로 무거운 짐을 덜어내고 가볍게 걷게 하는 힘이다. 적게 가지는 사람만이 진정으로 자유롭다. 소유가 줄어든 자리에 고요가 들어서고 고요 속에서 불안은 설 자리를 잃는다. 불안은 여전히 그림자처럼 따라오지만 이제는 무겁게 얹힌 짐이 아니다. 한 걸음 옆에서 함께 걷는 존재일 뿐이다. 그 그림자가 있다는 사실이 삶을 가볍게 하지 못하는 것은 아니다. 오히려 그림자와 함께 걸을 수 있다는 사실이 삶을 더욱 단단하게 만든다. 다시 반복해서 들어보시겠습니다. 불안은 이름 없는 바람처럼 찾아온다. 잡히지도 않고 멈추지도 않지만 마음을 흔들며 삶 전체를 무겁게 만든다. 아침에 눈을 뜰 때부터 밤을 맞이하는 순간까지 우리는 불안이라는 그림자를 동행으로 삼고 살아간다. 가진 것을 잃을까 두려워하고 가지지 못한 것을 갈망하며 오지 않은 미래를 앞당겨 걱정한다. 불안을 다스리지 못하면 마음은 더 깊은 늪에 빠지고 삶은 더욱 가라앉는다. 그러나 불안을 다스릴 수 있다면 삶은 놀라울 만큼 가벼워진다. 삶을 짓누르는 짐의 대부분은 눈에 보이지 않는다. 무거운 돌덩이가 아니라 내 안에서 불어나고 쌓이는 불안이 그 짐의 본질이다. 보이지 않으니 더 크고 붙잡을 수 없으니 더 두렵다. 불안을 줄이기 위해 사람들은 무언가를 더 얻으려 하고 더 쌓으려 하고 더 앞당기려 한다. 하지만 그것은 불안을 잠시 달랠 뿐 끝내는 더 큰 무게가 되어 돌아온다. 불안을 다스린다는 것은 불안을 없애는 일이 아니다. 사라지지 않을 그림자를 나의 삶 속에 길들이고 그 무게를 가볍게 만드는 일이다. 그 길은 갑작스러운 비법이 아니라 오랜 세월 전해져 내려온 지혜 속에 있다. 불안을 다스리는 5가지 지혜. 첫째, 불안의 뿌리를 직시하라.
불안은 언제나 뿌리를 가지고 있다. 결핍에서, 집착에서, 두려움에서 자라난다. 그러나 사람은 뿌리를 외면한 채 불안을 없애려만 한다. 덮어두려 할수록 불안은 더 깊이 파고든다. 자기 안을 비추는 거울 앞에 서서 무엇이 나를 흔들고 있는지 묻는 순간 불안은 실체를 드러낸다. 어둠 속에서 막연히 커져 있던 그림자는 얼굴을 드러내는 순간 힘을 잃는다. 두려움은 무지를 먹고 자란다. 둘째, 균형을 회복하라. 삶이 기울어질 때 불안은 틈새를 타고 들어온다. 욕망이 지나치면 불안은 늘 따라붙고, 비교가 끊이지 않으면 마음은 끝없이 흔들린다. 균형을 잃으면 작은 일에도 마음은 크게 흔들리고, 균형을 세우면 큰일 앞에서도 무너지지 않는다. 균형은 욕망을 버린 자리에 피어나는 만족이고, 더 많은 것을 좇는 대신 지금의 분량을 받아들이는 힘이다. 균형이 선 자리는 바람에도 흔들리지 않는 기둥이 된다. 만족할 줄 아는 사람은 가난해도 부유하다. 셋째, 현재에 머물러라. 불안은 언제나 시간의 경계에서 자라난다. 과거는 이미 지나갔고, 미래는 아직 오지 않았는데, 마음은 그 사이에 머물지 못한다. 이미 끝난 일을 붙잡아 후회하고, 아직 오지 않은 일을 끌어와 괴로워한다. 그러나 삶은 오직 지금에만 존재한다. 한 걸음을 내디딜 때 그 걸음에 온전히 깨어있는 것, 그것이 불안을 약화시킨다. 지금 이 순간에 머무는 사람은 삶을 단순하게 만들고 단순함 속에서 평온을 얻는다. 어제는 지나갔고 내일은 아직 오지 않았다. 오직 오늘만이 우리의 것일 뿐이다. 넷째, 관계 속에서 비워라. 많은 불안은 타인의 시선 속에서 커진다. 인정받지 못할까 두려워하고 남보다 뒤처질까 불안해한다. 그러나 남의 마음은 내가 어찌할 수 없는 것이며 그 시선을 좇을수록 불안은 깊어진다. 관계는 지나치게 매달릴수록 무겁고 적당히 비울수록 가벼워진다. 기대를 덜어내면 흔들림도 줄어들고 비워낸 자리에는 평온이 찾아온다. 타인의 시선보다 내 마음의 중심을 따르는 순간 불안은 힘을 잃는다. 남에게 기대는 자는 늘 흔들린다. 다섯째, 스스로에게 귀 기울여라. 세상은 끊임없이 더 가지라, 더 앞서라, 더 높이 오르라 속삭인다. 그 소리를 좇을수록 불안은 커지고 내면의 목소리는 작아진다. 그러나 귀를 기울여야 할 곳은 바깥이 아니라 안이다. 자기 안에서 들려오는 목소리를 따라갈 때 삶은 단단해지고 불안은 조용히 가라앉는다. 행복은 타인의 인정보다 내 안의 평온에서 비롯된다. 자기 자신과 화해한 사람은 외부의 소란에도 흔들리지 않는다. 행복은 우리 자신 안에 있다. 불안은 쉽게 사라지지 않는다. 그러나 다루는 법을 알게 되면 삶은 전혀 다른 빛을 띈다. 길을 걸을 때 어깨에 얹힌 짐처럼 무겁던 불안이 언젠가 발자국 옆에 스쳐가는 그림자처럼 가볍게 지나가게 된다. 사람의 마음은 바람 앞에 촛불과 같다. 작은 바람에도 흔들리고 예상치 못한 순간에 꺼질 듯 위태롭다. 불안은 바로 그 바람이다. 눈에 보이지 않지만 삶 전체를 흔들어 놓는다. 현실보다 더 큰 무게를 지닌 것은 언제나 내 안에서 자라나는 불안이다. 불안은 눈앞의 사건보다 더 큰 두려움으로 다가온다. 작은 실패가 인생 전체를 무너뜨릴 것처럼 보이고 작은 시선이 존재 전체를 부정하는 것처럼 느껴진다. 실제의 크기보다 불안을 통해 바라본 세상은 훨씬 과장되어 다가온다. 그래서 삶을 지켜내려면
먼저 불안이 만들어내는 거울을 조심해야 한다. 거울에 비친 모습은 현실이 아니라 왜곡된 그림자일 때가 많다. 어떤 이는 불안을 달래기 위해 더 많은 것을 움켜쥔다. 재산을 쌓고 지위를 얻으면 안심할 수 있으리라 믿는다. 그러나 소유는 결코 불안을 없애지 못한다. 오히려 더 많이 가진 만큼 잃을까 두려움도 커진다. 불안은 외부의 물질로는 채워지지 않는 마음의 빈자리를 붙잡고 있기 때문이다. 탐욕은 채울 수 없는 독이다. 채우려 할수록 더 갈망하게 되고, 갈망은 불안을 끊임없이 키운다. 비교 또한 불안을 자라게 한다. 남보다 뒤처질까 하는 두려움은 마음을 끊임없이 흔든다. 위를 보면 부족함이 보이고, 아래를 보면 잠시 우월감이 스치지만 그 어디에도 평온은 없다. 비교 속에서 사는 삶은 늘 흔들리는 땅 위에 세워진 집과 같다. 겉으로는 단단해 보일지 몰라도 작은 진동에도 무너질 수밖에 없다. 남과 자신을 견주기 시작하면 행복은 이미 떠나버린다. 비교에서 벗어날 때만 자기만의 길을 걸을 수 있다. 불안은 때로 미래라는 이름으로 찾아온다. 아직 오지 않은 일, 일어나지도 않은 사건이 마음을 붙잡아 흔든다. 내일을 준비하는 것은 지혜이지만 내일을 앞당겨 걱정하는 것은 어리석음이다. 불확실한 그림자를 붙잡으려다 보면 현재의 힘을 모두 잃게 된다. 걱정은 내일의 문제를 해결하지 못하고 오늘의 힘만 앗아간다. 현재에 집중하지 못하는 사람은 늘 불확실성에 휘둘리며 오늘을 잃는다. 타인의 시선 또한 불안을 키운다. 다른 사람의 인정에 매달릴수록 삶은 불안정해진다. 시선은 언제나 바람처럼 바뀌고 평가는 상황에 따라 흔들린다. 변하는 것에 내 삶을 의지하면 나 또한 끝없이 흔들린다. 마음의 중심은 타인이 아니라 자기 자신에게 있어야 한다. 스스로에게 충실한 사람은 결코 남의 평가에 무너지지 않는다. 불안은 억누를수록 강해지고 회피할수록 집요해진다. 삶의 지혜는 불안을 없애는 데 있지 않다. 불안이 자라나는 토양을 바라보고 그것을 길들이는 법을 배우는 데 있다. 뿌리를 직시하고 욕망의 균형을 세우며 미래를 앞당기지 않고 타인의 눈에서 벗어나 자기 중심을 지킬 때 불안은 더 이상 삶을 지배하지 못한다. 불안은 보이지 않는 실체지만 언제나 마음을 짓누르는 무게로 다가온다. 작은 일에도 크게 흔들리는 것은 현실이 크기 때문이 아니라 내 마음이 이미 불안으로 가득 차 있기 때문이다. 같은 일을 겪어도 누군가는 담담히 지나가고 누군가는 무너진다. 그 차이는 상황에 있지 않고 불안을 다루는 방식에 있다. 불안이 커지면 시선은 점점 안쪽이 아니라 바깥으로만 향한다. 주변의 말과 행동에 예민해지고 남의 표정 하나에도 마음이 요동친다. 스스로의 중심을 잃고 타인의 눈빛에 기대어 살면 불안은 끊임없이 자라난다. 타인의 시선이 곧 나의 무게가 되고 그 무게가 곧 삶의 짐이 된다. 그러나 오래된 지혜는 사람의 중심이 밖이 아니라 안에 있다고 가르쳐왔다. 바깥의 불안정한 평가보다 내 안의 고요한 목소리를 따라갈 때 비로소 흔들리지 않는 땅 위에 서게 된다. 자신을 지배하지 못하는 자는 결코 자유로울 수 없다. 불안은 또한 지나친 생각에서 비롯된다. 머릿속에서 수없이 시뮬레이션을 돌리고 일어나지도 않은 사건을 상상하며 스스로를 괴롭힌다. 과도한 사유는 지혜가 아니라 불안의 씨앗이 될 때가 많다. 삶을 살아가는 데 필요한 것은 명확한 판단이지 끝없는 상상이 아니다. 한 발자국 내딛기 전부터 수십 발자국 뒤의 그림자를 그리다 보면 결국 현재의 힘조차 잃게 된다.
걱정은 고통의 그림자를 미리 당기는 것과 같다. 사람은 불안을 피하기 위해 무언가를 붙잡으려 한다. 더 높은 자리를 오르고, 더 많은 재산을 모으며, 더 많은 사람에게 인정받으려 한다. 그러나 그것은 불안을 잠시 덮는 것일 뿐 근본을 해결하지 못한다. 오히려 잡을수록 더 잃을까 두려워지고, 더 많은 것을 가질수록 더 쉽게 흔들린다. 소유가 늘어날수록 불안도 늘어난다는 역설을 누구나 경험한다. 비움이 없는 채움은 결국 불안을 자라나게 한다. 비움은 결핍이 아니라 자유의 시작이다. 불안을 이겨내기 위해서는 반드시 자기 안의 목소리를 들어야 한다. 외부에서 들려오는 수많은 소리에 매몰되면 내 안의 소리는 점점 작아지고 끝내는 들리지 않게 된다. 그러나 내면의 목소리는 언제나 그 자리에 있다. 가장 조용한 순간에 가장 고요한 마음으로 귀를 기울일 때 들려온다. 세상의 모든 기준이 흔들려도 자기 안에서 길을 찾는 사람은 무너지지 않는다. 세상은 끊임없이 너에게 다른 무엇이 되라 속삭인다. 그러나 자신으로 남아있는 것이 가장 위대한 성취다. 불안은 눈앞의 사건이 아니라 마음의 깊은 곳에서 피어난다. 그것을 억누르려 하지 않고 바라볼 때 조금씩 힘을 잃는다. 삶은 언제나 불안과 함께 흘러가지만 그 불안에 휘둘리지 않는 법을 배울 때 한 걸음 더 단단해진다. 단단해진 마음은 더 이상 작은 파도에 흔들리지 않고 커다란 폭풍 속에서도 제 길을 찾아간다. 불안은 마음속에서 자라는 그림자다. 그리고 그 그림자의 가장 깊은 뿌리에는 욕망이 있다. 더 가지려는 마음, 더 높이 오르려는 마음, 더 인정받으려는 마음이 불안을 끊임없이 키운다. 욕망은 불안을 먹고 자라며 불안은 다시 욕망을 자극한다. 이 두 가지는 서로를 키우며 끝없는 고리를 만들어낸다. 사람은 부족하다는 생각이 들 때마다 더 많이 가지려 한다. 가진 것이 많아도 불안은 줄지 않는다. 오히려 잃을까 두려움이 늘어나며 마음은 더 무거워진다. 삶을 안정되게 만들기 위해 채우려 하지만 그 채움이 곧 또 다른 불안의 씨앗이 된다. 욕망은 만족을 알지 못하고 만족하지 못한 마음은 끝없는 불안에 사로잡힌다. 더 많은 것을 손에 넣어야 평온을 얻을 수 있으리라 믿지만 사실은 더 멀리 불안을 끌어들이는 셈이다. 욕망은 비교를 불러온다. 남이 가진 것을 보며 자신이 더 적다고 느끼는 순간 불안은 커진다. 더 좋은 집, 더 큰 재산, 더 높은 지위, 눈에 보이는 것은 끝없이 이어지고 그 끝을 따라가려는 마음은 늘 불안하다. 비교는 만족을 앗아가고 만족이 사라진 자리에 불안이 자리한다. 자신의 삶과 타인의 삶을 비교하는 순간 평온은 떠나고 불안이 찾아온다. 타인의 기준이 내 삶의 기준이 되는 순간 내 삶은 결코 안정을 가질 수 없다. 또한 욕망은 조급함을 만든다. 더 빨리 얻어야 한다는 생각은 마음을 몰아붙이고 그 과정에서 불안은 끝없이 자란다. 사람은 기다림을 잊고 성급히 달려가지만 성급한 걸음은 오히려 무너짐을 불러온다. 욕망이 커질수록 속도는 빨라지고 속도가 빨라질수록 불안은 더 깊어진다. 성급한 발걸음은 불안을 불러오고 불안은 결국 길을 잃게 만든다. 욕망에 휘둘리는 사람은 달리지만 어디에도 도착하지 못한다. 불안에서 벗어나기 위해서는 채우는 것이 아니라 비워야 한다. 그러나 많은 이들은 비움을 결핍으로 오해한다. 비움은 결핍이 아니라 자유다. 더 이상 불필요한 것을 붙잡지 않아도 된다는 해방감이 그 안에 있다. 손에 쥔 것을 놓을 때 잃을까 두려워하는 불안 또한 사라진다.
무언가를 내려놓을 때 마음은 가벼워지고 불안은 힘을 잃는다. 욕망을 줄이는 것은 세상을 등지는 것이 아니다. 오히려 세상을 있는 그대로 바라보게 만든다. 욕망이 덮어놓은 안개가 걷히면 삶의 본질이 드러난다. 사람은 단순한 것에서 더 깊은 충만을 발견하고 작은 것에서 오히려 큰 기쁨을 느낀다. 그 순간 불안은 설 자리를 잃는다. 욕망은 늘 새로운 것을 요구하지만 마음은 단순함 속에서 평온을 찾는다. 단순함은 부족함이 아니라 본질로 돌아가는 길이다. 집착과 갈망이 줄어들면 불안도 줄어든다. 삶을 무겁게 짓누르던 그림자는 단순한 한 걸음 속에서 가볍게 사라진다. 사람은 시간 속에 살지만 정작 지금을 사는 경우는 드물다. 이미 지나간 과거를 붙잡아 후회하고 아직 오지 않은 미래를 끌어와 걱정한다. 그 사이에 불안은 자란다. 존재하지 않는 과거와 미래가 마음을 차지하면서 유일하게 존재하는 현재는 점점 비워진다. 과거는 이미 지나가고 되돌릴 수 없는 영역이다. 그러나 사람은 후회 속에서 끊임없이 과거를 불러온다. 한 번의 실수를 떠올리며 모든 가능성을 스스로 닫아버리고 이미 끝난 상처를 계속해 집으며 불안을 키운다. 되돌릴 수 없는 것에 매달리는 순간 현재는 과거의 그림자에 묻혀 사라진다. 과거를 붙잡는 자는 두 번 죽는다. 한 번은 그때 죽고 또 한 번은 지금 죽는다. 과거는 배움의 교훈일 수는 있지만 현재의 짐이 되어서는 안 된다. 미래 또한 아직 오지 않았다. 그러나 사람은 다가오지 않은 일을 미리 불러내어 걱정한다. 수많은 가능성을 머릿속에 쌓아두고 그 가능성 하나하나가 현실이 될까 두려워한다. 그러나 미래는 아직 그림자일 뿐이고 지금 이 순간만이 실제다. 미래에 대한 두려움은 현재의 힘을 빼앗는다. 다가오지 않은 시간을 끌어와 불안에 휘둘리는 것은 오늘의 삶을 스스로 비워내는 일이다. 현재에 머무는 것은 단순한 말처럼 들리지만 가장 어려운 과제다. 마음은 늘 과거나 미래로 달아나려 한다. 그러나 호흡 하나에 집중하고 발걸음 하나에 머무는 순간 삶은 선명해진다. 그 짧은 순간에만 불안은 자취를 감춘다. 사람은 지금을 살지 않는 한 결코 평온을 얻지 못한다. 오늘을 살지 않는 사람은 결코 내일을 준비할 수 없다. 미래는 오늘의 연속일 뿐이며 오늘을 잃으면 내일 또한 사라진다. 시간 속의 불안은 사람을 조급하게 만든다. 빨리 성취해야 한다는 압박, 남들보다 늦어서는 안 된다는 두려움이 마음을 몰아붙인다. 그러나 시간은 누구의 것도 아니며 비교의 기준이 될 수도 없다. 각자의 걸음에는 각자의 시간이 흐른다. 조급함을 내려놓을 때 비로소 자신만의 시간이 열린다. 성급함은 시간을 단축하지 않고 오히려 더 길게 만든다. 조급한 마음은 시간을 앞당기지 못하고 오히려 불안만 늘려놓는다. 과거와 미래는 결국 하나의 교훈을 준다. 아직 존재하지 않는 것에 마음을 내어주는 한 삶은 언제나 흔들린다. 현재라는 좁은 문을 통과할 때만 비로소 평온을 얻을 수 있다. 눈앞의 한순간에 집중할 때 불안은 힘을 잃는다. 사람의 마음을 가장 크게 흔드는 것은 타인과의 관계다. 눈빛 하나, 말 한마디, 작은 평가가 마음을 요동치게 만든다. 관계는 삶의 기쁨을 주기도 하지만 동시에 불안을 가장 깊이 자라게 하는 토양이 되기도 한다. 누군가의 인정이 곧 나의 가치가 되고 누군가의 외면이 곧 나의 실패처럼 느껴질 때 마음은 쉽게 무너진다. 사람은 본능적으로 인정받고 싶어 한다. 그러나 인정의 기준은 언제나 변한다.
어제의 칭찬이 오늘의 비난으로 바뀌고 오늘의 존경이 내일의 무관심으로 바뀐다. 변덕스러운 시선에 기대어 서 있는 한 삶은 끊임없이 흔들린다. 타인의 평가에 기대는 자는 바람 위에 집을 짓는 것과 같다. 흔들리는 바람에 의지하는 집이 무너지듯 남의 평가에 기대는 삶은 결코 평온할 수 없다. 비교 역시 관계 속에서 자라난다. 누군가 앞서 나가는 모습을 보며 자신이 뒤처졌다고 느끼는 순간 불안은 커진다. 가까운 친구조차 비교의 대상이 되면 우정 속에서도 마음은 평온하지 않다. 비교는 곧 불안의 씨앗이고 관계를 무겁게 만드는 굴레다. 타인과 자신을 저울질하는 순간 행복은 이미 떠난다. 관계 속에서 비교를 멈추지 않는 한 서로의 거리는 점점 멀어지고 불안은 깊어진다. 또 다른 불안의 근원은 기대다. 사람은 관계 속에서 기대를 품고 그 기대가 충족되지 않을 때 불안과 실망이 동시에 찾아온다. 기대는 상대가 아닌 내 마음이 만들어낸 환상일 뿐인데 그 환상에 집착할수록 불안은 커진다. 상대가 나를 이해해 주기를, 항상 내 편이 되어 주기를 바라는 마음은 결국 좌절을 낳는다. 기대가 크면 불만도 커진다. 기대가 적을수록 관계는 가볍고 가벼운 관계는 불안을 덜어낸다. 관계 속에서 사람은 자주 자신을 잃는다. 타인에게 맞추느라 진짜 마음을 감추고 비위를 맞추며 살아간다. 그러나 자신을 잃은 관계는 오래 갈 수 없다. 스스로의 중심을 지키는 사람만이 관계 속에서도 흔들리지 않는다. 타인을 존중하되 자신을 버리지 않는 태도가 불안을 줄인다. 자기 자신을 잃는 것보다 더 큰 불행은 없다. 관계는 삶의 중요한 일부지만 그것이 나를 지배하게 해서는 안 된다. 인정에 목매달고 비교에 흔들리고 기대에 얽매일수록 마음은 불안해진다. 그러나 관계 속에서 중심을 세울 때 마음은 무너지지 않는다. 바람이 불어도 뿌리를 가진 나무처럼 관계 속에서도 단단함을 잃지 않는 것이다. 고독은 많은 이들에게 두려움의 이름으로 다가온다. 홀로 있는 순간 마음은 낯선 공허와 마주한다. 그 공허는 쉽게 불안으로 변한다. 사람은 누군가와 함께 있을 때보다 혼자일 때 더 많은 생각에 사로잡히고 그 생각이 끝내 자신을 괴롭히기도 한다. 그러나 고독은 단순히 외로움이 아니다. 제대로 마주하면 고독은 불안을 잠재우는 가장 깊은 공간이 된다. 사람은 끊임없이 관계 속에서 살아간다. 그러나 관계가 늘 평온을 주는 것은 아니다. 오히려 많은 경우 관계 속에서 더 큰 불안이 싹튼다. 타인의 말과 시선에 흔들리다 지쳐버리고 끝없는 기대와 비교에 스스로를 잃는다. 고독은 그런 소란에서 벗어나 자기 자신으로 돌아가는 길이다. 고독을 피하지 않고 맞이하는 순간 마음은 낯설게 느껴지던 불안과 다른 얼굴을 발견한다. 홀로 있을 때 자신을 지킬 수 있어야 함께할 때도 자유로울 수 있다. 고독을 두려워하는 이유는 마음이 채워지지 않은 공백을 불안으로 해석하기 때문이다. 그러나 그 빈 공간을 채우려 하지 않고 그대로 두면 오히려 고요가 찾아온다. 불안을 없애려 할수록 커지지만 고독을 받아들일수록 불안은 힘을 잃는다. 혼자 있는 순간은 나 자신과 대화할 수 있는 기회이자 외부의 소음에서 벗어나 내면을 바라보는 시간이다. 고독은 자신과의 대화가 깊어지는 순간 시작된다. 고독 속에서 사람은 비로소 자신이 누구인지 묻는다. 세상이 요구하는 수많은 역할과 가면을 내려놓고 가장 본래의 모습과 마주하게 된다. 이 과정은 쉽지 않다. 오래 외면해온 자신과 마주할 때 불안은 더욱 짙게 다가오기 때문이다.
그러나 그 불안은 마주해야만 줄어든다. 고독을 견디는 힘은 결국 자신을 온전히 받아들이는 힘과 같다. 고독을 견디는 자는 세상을 지배한다. 많은 이들은 고독을 피해 소란으로 들어간다. 사람들과 끊임없이 어울리며 바쁘게 움직이며 혼자가 되는 순간을 두려워한다. 그러나 고독을 피할수록 불안은 그림자처럼 따라온다. 외부의 소란은 잠시 불안을 잊게 하지만 소란이 끝나면 불안은 더 크게 밀려든다. 오히려 조용한 고독 속에서 불안을 직면할 때 마음은 조금씩 단단해진다. 고요 속에서만 불안은 그 진짜 얼굴을 드러낸다. 고독은 불안을 피하기 위한 도피가 아니다. 고독은 불안을 넘어서는 문이다. 혼자 있는 순간을 두려워하지 않고 오히려 자신을 찾는 기회로 삼는 자는 어떤 상황에서도 흔들리지 않는다. 타인의 소란이 멈춘 자리에서 들려오는 내면의 목소리는 가장 확실한 길잡이가 된다. 삶의 길 위에서 불안은 언제나 그림자처럼 따라붙는다. 완전히 없앨 수는 없지만 다루는 법을 알면 그 그림자는 더 이상 삶을 지배하지 못한다. 불안을 다루는 지혜는 단순한 생각의 전환이 아니라 몸과 마음으로 익히는 실천이다. 말로만 이해하는 지혜는 흔들림 앞에서 쉽게 무너진다. 그러나 작은 습관과 태도에 새겨진 지혜는 폭풍 속에서도 꺼지지 않는 등불이 된다. 사람은 종종 불안을 억누르려 한다. 그러나 억눌린 불안은 더 깊은 곳에서 힘을 모아 다시 튀어오른다. 억압이 아니라 다루는 법, 밀어내는 것이 아니라 끌어안는 법이 필요하다. 불안을 무조건 부정하기보다 불안을 삶의 일부로 받아들이며 길들이는 것이 실천적 지혜의 시작이다. 가장 먼저 필요한 것은 호흡을 다스리는 태도다. 호흡은 단순한 생리적 기능이 아니라 마음과 직결된 다리다. 불안이 깊어질수록 호흡은 거칠어지고 호흡이 거칠어지면 불안은 더 커진다. 그러나 호흡을 고르게 가져가면 마음도 서서히 가라앉는다. 눈앞의 파도가 아무리 거세도 호흡을 다스리는 순간 물결은 조금씩 잔잔해진다. 호흡을 다스리는 자는 마음을 다스린다. 작은 호흡 하나가 삶의 무게를 바꾸는 힘이 된다. 두 번째는 몸을 움직이는 습관이다. 불안은 마음에서 자라지만 그 불안은 몸에 새겨진다. 어깨가 움츠러들고 시선은 아래로 떨어지고 걸음은 무거워진다. 그러나 의식적으로 몸을 펴고 움직일 때 불안은 조금씩 힘을 잃는다. 걸음을 내딛는 행위, 땀 흘리는 노동, 단순한 산책조차도 불안을 몰아내는 힘이 된다. 몸은 마음의 그릇이자 통로이기 때문에 몸을 움직이는 습관은 곧 마음을 치유하는 행위다. 세 번째는 말을 가볍게 하는 지혜다. 불안이 큰 사람일수록 말은 무겁다. 필요 이상으로 자기 사정을 드러내거나 불안을 감추려 더 큰 소리를 내기도 한다. 그러나 불안은 말로 줄어들지 않는다. 오히려 말을 쏟아낼수록 불안은 더 확장된다. 말은 다스려야 하고 침묵은 때때로 가장 강력한 실천이 된다. 불필요한 말은 불안을 늘린다. 침묵은 마음을 단단히 붙든다. 말을 비우는 순간 불안은 덜어지고 침묵은 마음을 지키는 울타리가 된다. 네 번째는 작은 일상에 집중하는 힘이다. 불안이 커지는 이유는 늘 크고 막연한 것에 시선을 빼앗기기 때문이다. 그러나 사람은 작은 일에 몰입할 때 가장 큰 평온을 느낀다. 정원을 가꾸는 일, 책 한 권을 곱씹는 일, 차를 끓이는 단순한 행위, 이런 일상적 행위에 집중하는 순간 불안은 스스로 설 자리를 잃는다. 삶의 무게는 커다란 사건이 아니라 작은 순간에서 가벼워진다.
위대한 일은 작은 일을 사랑하는 마음에서 시작된다. 5번째는 자기 내면을 기록하는 습관이다. 불안은 머릿속에서만 맴돌 때 더 커진다. 그러나 종이에 적히는 순간 형태를 드러내고 형태를 드러낸 불안은 더 이상 막연한 괴물이 아니다. 글은 불안을 밖으로 꺼내는 통로이고 기록은 불안을 길들이는 가장 단순하면서도 강력한 도구다. 글을 쓰는 것은 혼란을 밖으로 내보내는 일이다. 내면의 혼란이 글이 되는 순간 마음은 다시 비워지고 정리된다. 6번째는 자연과 가까이 하는 삶이다. 자연은 인간의 불안을 흡수하는 가장 오래된 치유자다. 숲의 나무는 흔들리면서도 뿌리를 지키고 바다는 폭풍을 맞으면서도 결국 고요로 돌아간다. 자연의 질서와 순환을 마주할 때 불안이 얼마나 작은 파동에 불과한지 깨닫게 된다. 인간의 불안은 자연 앞에서 늘 작아진다. 자연은 결코 서두르지 않지만 모든 것을 이룬다. 자연의 리듬을 따르는 순간 조급한 불안은 조금씩 사라진다. 7번째는 타인과의 관계에서 경계를 세우는 지혜다. 불안은 타인에게 지나치게 기대거나 타인의 시선을 지나치게 의식할 때 커진다. 그러나 관계 속에서 건강한 거리를 유지하면 불안은 줄어든다. 친밀함 속에서도 자신을 잃지 않고 거리 속에서도 외롭지 않을 수 있다. 경계를 세운다는 것은 단절이 아니라 자신을 지키는 최소한의 울타리를 만든다는 의미다. 8번째는 스스로에게 너그러워지는 태도다. 불안은 종종 자기 비난에서 시작된다. 충분히 잘하지 못했다는 생각, 더 노력해야 한다는 압박이 스스로를 몰아붙인다. 그러나 스스로를 끝없이 비판하는 사람은 불안에서 벗어나지 못한다. 자기 자신을 너그럽게 받아들일 때 불안은 점점 힘을 잃는다. 자기 자신을 사랑하는 것은 평생의 낭만의 시작이다. 자기를 인정하지 못하면 어떤 상황에서도 불안은 따라온다. 9번째는 일의 흐름에 자신을 맡기는 힘이다. 사람은 통제할 수 없는 것을 붙잡으려 할 때 불안이 커진다. 그러나 흐름에 자신을 맡길 때 불안은 점점 줄어든다. 노력할 것은 노력하고 내려놓아야 할 것은 내려놓는 태도, 이런 단순한 균형이 불안을 길들이는 힘이 된다. 10번째는 신뢰할 대상을 찾는 일이다. 그것이 신일 수도 있고 자연일 수도 있으며 어떤 확고한 가치일 수도 있다. 불안은 흔들리는 것에서 자라지만 신뢰는 흔들림 속에서 마음을 붙잡는다. 스스로보다 더 큰 질서가 있다는 믿음은 불안을 무력화한다. 신뢰는 결국 삶을 단단히 세우는 토대다. 삶에서 불안을 완전히 제거할 수는 없다. 그러나 일상의 작은 실천들이 쌓이면 불안은 더 이상 삶을 짓누르지 못한다. 불안은 여전히 곁에 머물겠지만 이제는 삶을 지배하는 힘이 아니라 함께 걸어가는 그림자가 된다. 사람은 누구나 불안을 품고 산다. 그것은 삶의 일부이자 인간 존재의 그림자다. 그러나 그 불안이 삶 전체를 짓누르도록 두지 않는 것, 그것이야말로 삶을 지켜내는 길이다. 긴 여정을 돌아보면 불안은 언제나 다른 이름으로 다가왔다. 두려움, 조급함, 집착, 외로움. 그러나 그것을 바라보고 다루는 순간 불안은 더 이상 짐이 아니라 하나의 동반자가 된다. 불안을 넘어선 사람은 세상을 다르게 본다. 흔들리는 현실 속에서도 중심을 잃지 않고 무너질 듯한 순간에도 다시 일어선다. 그들에게 불안은 더 이상 덮쳐오는 폭풍이 아니라 걸음을 단단히 만드는 바람이다. 마음을 지배하는 자만이 진정한 주인이다. 내면의 주인이 될 때 외부의 혼란은 더 이상 두려움이 되지 않는다.
삶은 완벽하게 안전한 길이 없다. 언제든 변수가 찾아오고 계획은 흔들리며 예상치 못한 일이 일어난다. 그러나 그 속에서 평온을 유지하는 사람은 다른 빛을 품는다. 그 빛은 화려하지 않지만 조용히 오래 지속된다. 그 빛은 외부의 불확실성 속에서도 흔들리지 않는 마음에서 비롯된다. 불안을 마주하고 길들인 사람은 삶을 더욱 단순하게 살아간다. 더 많은 것을 붙잡으려 하지 않고 더 앞서가려 애쓰지 않는다. 단순한 하루, 작은 기쁨 속에서 충만을 느낀다. 그 단순함이야말로 무거운 짐을 덜어내고 가볍게 걷게 하는 힘이다. 적게 가지는 사람만이 진정으로 자유롭다. 소유가 줄어든 자리에 고요가 들어서고 고요 속에서 불안은 설 자리를 잃는다. 불안은 여전히 그림자처럼 따라오지만 이제는 무겁게 얹힌 짐이 아니다. 한 걸음 옆에서 함께 걷는 존재일 뿐이다. 그 그림자가 있다는 사실이 삶을 가볍게 하지 못하는 것은 아니다. 오히려 그림자와 함께 걸을 수 있다는 사실이 삶을 더욱 단단하게 만든다. 시청해 주셔서 감사합니다.